హాయ్ అందరికీ. ఇవి నేను ఎర్లీ మార్నింగ్ తీసుకునే టాబ్లెట్స్. ఈషావారి నీమ్ అండ్ టర్మరిక్ టాబ్లెట్స్. ఇవి వామ్ వాటర్లో 1 క్యాప్సూల్ ఈచ్ నేను వాడుతున్నాను. ఇది 3 years నుంచి నేను వాడుతున్నాను. వీటి వల్ల నాకు సైనస్ అన్నది కంట్రోల్లోకి వచ్చింది. అండ్ ఆల్సో కోల్డ్ అండ్ కాఫ్కి ఇవి చాలా అంటే చాలా మంచి టాబ్లెట్స్ అని చెప్పగలుగుతాను. ఇవి మీరు డైరెక్ట్గా స్టోర్ నుంచి అయినా కలెక్ట్ చేసుకోవచ్చు, ఆర్ ఈషా వాళ్ళ వెబ్సైట్ నుంచి అయినా కలెక్ట్ చేసుకోవచ్చు. Do like, share and comment.